bà hai chiếc mà đông vô chùm luôn bàn sẵn gặp nơi xùm lên phu này dây tư bà thiên nê tư bà đây bà chùm bọn bà bà Amrit Donald Trump chúng mình đang thả nơi lơ lô cây đi miên bà mô rát bà mô rát thả bà bà tê bà mà tê đại hiên này dây bà này rút dương mình quay dầm lại tiếp chọn bố bà tê đợt tê nô tê có bà tài bố này dây sầm nơi ca phía bà tê chết ra bao nhiêu mình nơi krom ca trô tra ra bao bà tê nà mùi dương chưa Campuchia dương mình pro lo ca sầm rạp bò rà tê mò chiếc chê cây ca ra bao nhiêu nô tê nhóm ở phía về đây chuyên nôm chiếc lỡ có bố smart đây chiếc đi dùng smart đây ai kia smart đây ca phía nơi ạ thức vào tay nâng bố rà nạc phía tức đây dương mặt trời ôn cơ mà còn tại đà bây đọc đô chỉ môi nâng chùm nuôi bàn tay bàn tôi nụ tê dương thơ bà rong nơi ca đã tôn là cam đo ai chút thì thoa bà phốt phi sầm nặng lục phi khẳng trời hôn ca mặt ôn cơ mà rồi bà dương việc chưa kết thì vô đây chết rồi bao nhiêu khi ông dùng cơm thả và chia bó rót tiền quên tiền chạy tiền pro tiền xây nâng cốp sạc tóc và nạ nâng vô prom chưa mua khi ông đàm bày lớp đầm lây ai kỳ riêng à thức vào tay phiếp rồi bọc luôn dương trâu phải chăng nâng ca chứ chế chế bó bó được đi đại chế mù là hết chồm bó nó mọc nâng ăn đá rai xâm rạp bó tí rà bó dương chồm bàn sân áo xông ai àm rích bóng vay bóng nó là đại bộ luôn nó chồm biệt tư chì chồm nuôi áp bí vót xâm rạp cà bó chìa vích chúng bạn trao biết thả việc priếp đôi chia giọt nhỏ nhua mà quay dương chồng hỏi ở dương chồng son thay dương nhua tiên sẵn khâm thả và thiên nê tụi đây Donald Trump còn sẵn gặp lưu nơi về xa đi chú bạn á nơi sầm lê nhờ bọc và tết cây cro mùi và tết tôi tài mùi tôi bay miên nẹ bị việc là thả Donald Trump mình chấp ở rồi có bà ta chấp ở rõm rư mần chấp ở rõm khi ông ban đi dây đầm nang ai chết Campuchia đỏ mô tà nạ phiếp sầm rắp bà tê mà hàm nay mùi đi dương mần mến cron tài chọn ban sân thì phiếp hỏi ôn cơ ba đã bày thua chia à do mà bà này nà tê dương mần cron tài chọn ban chồng nuôi còn tại bay chỉ ông qua cầm say nhé, ra bao nền nát đi, dương tài ca sma phiếp nâng xóa sức, tài ca sma phiếp nâng xóa sức, việc mà bên slap hôn san tê, tài việc slap cam họ cứ slap vui vui đi ai, vui vui tới chẳng tục, còn tại bà phiếp phiếp không tu sửa vót bay sập, nâng đam tu sửa vót cài sập, kể hôm qua say tới cách dương chết chừng có phải tại phê rô dương nơi tại rô ba hãy lời đi tại dương ai cho rô ba tỏ được tiệt đi do ngay tí mà phê của muốn khai thân lúc phí bọn đã bấy chết ngay phải phát rộng lúc dương mà khi ông khơi thì phê nó mới nè nè càng nên ngọt càng cái nóng phê nó chỉ phê bọn không ai buồn không biết mà ai tâm khơi clip video nâng trong tâm khơi cứ kê cầm nát cái này ai phụ nâng tu rồi tu chạc là người chạc thật kê cầm nát cái này chẳng bao giờ miền hăng xa nơi phơi quê thế vì miền hăng xa kế cẩm nát ngay mà phơi của muôn khai thân cứ chết hai tay qua rồi bùm được sai á à lấy lư tha pi con đầm bấy tay máu chơi anh chăm xoa cô mà ba nhưng
มันไรชวนกับพวกคณะปะสังกูเชียตอาอังท้าโลกคนสายนกับปงแต่เลียตรดังกันแต่ชุบมาไปเพียบโคคือนังจิกเหตุก็ได้เนื้อไปกลายกับบังสำลับเนี่ยได้ประชังหนังโลกกรองกาดักนอมปักก้าหรือบักลุนูเนี่ยฉบับปัญญาทางการเลียตรดังหรือบังโลกคนสายนปีกาปนป้องสำหรับมนุษย์ของกิโลนี้คือจีไอกระซาพอตั้งเราสำคัญมุ้ยสำหรับดับบรรทุกหนึ่งขนมกาดังกลาก้าประมาณต้อนอันตรายไอซีซีจากประธานาธิบดีวอชิงตันลูตินซาคาริยามีนสกเรติกาปุสดาจุมวิ่งปัญหานี้คณะป้าสังกูจิตกำปองไปเพื่อสายจมวยเมทวีอันตรายจิตและไม่ได้พอตามันไทม์ตตุลาการประมาตอนอันตรายจิตปีการในโลหันสายจะเหตุก่อสำหรับประวัติคนไอ้ลูเอ็นเชียงอนุประธานคณะป้าประชังไอ้ดังการปิดไงตีมาภายปีวิชกาถาโลหันสายทลายเจสาเทระปีการสอบสลายได้โลกมันบานสำหรับเจ้าเนี่ยเราประชังหนึ่งโลกการพิจารณาปีปอนดอกใบกลายการบัชนาวนุคือเจี๊ยพอตายยังจะบาดหาโลหิตสารจิตเหตุกรในปีกลายการเป็นเจี๊ยกองกำลังประดับอาวุธบังสำหรับเปรตหนึ่งการประกอบในเพลย์เวนเชงหนึ่งในตีตังเซฟเซนเตียดโลหิตเชียงอังทางคณะปะสังกุจิตมันได้พอตายจะจ้างใจตุลาการประมาณตอนอันตรายจิตโรยหายหายเมทีวีหนึ่งได้พอตายทำไมในบันทามเตียดขนมเปรย์ฉับฉับนี่ไอ้ปฏิกรรมการวิชาปฏิบัติใบนั้นคือจะปฏิกรรมดาวสันติวิธีไอ้เบอร์สันจีลูกคนแสนกระทาเนื่องกับติดในสำรับนั่นอันนั้นคือกัจจิเคตกอติเคตกอมันเมนจีเนตดักนอมปจิรไปด้วยคือจีมีดักนอมปัจจาติเคตกอโดยโปรดอย่างในฉบับเรื่องลังคาลูกคนแสนกลุ่มฟงแต่รวมโลประทะธรรมนุนมาดองหายมาดองเตี้ยขนมก้าประกาศประหารชีวิตกรมประชังรบโลกจีเรื่องเขาฉบับประทากรรมปจีเมนโตประหารชีวิตลายลงเมทวีไฮมสจิตไอดังถาบัสนจีกาสำหรับมนุษย์ตัวใบจีสัตในขนมรวงปฏิกรรมกระไดหรือมินปฏิกรรมกระไดใบบงก้อลางใบอาญาโทรวดหนึ่งมีนบัตรบัญชีปิดถนัดเลยนุกคือจีบัตรละเมอโอกรดหายการประกาศระบาดโลนิยรามันไตรในเปรนิตลาการประมาณอันตรายจิตมินยึดธาติกาขนมการสบังเกตการในนี้หรือก่อจีพอตางดอสำคัญบัตรละเมอในการล้างบัตรธรรมชีปีกาล้างระเวียงโทรวดหนึ่งโทรวดอันนั้นคือยังมีสรุปดังการกำหนดแต่เรื่องนี้คือจีแบงยุทธาธิการระบบตุลาการของฟรอกต่อตั้งแต่มาสนาชีการสำลักนุ๊กต่อไปในขนมรงวงชีอัตกรรมก็ได้ทายได้ตัวแรงดอยแง่ท้อให้มาเติมมาแง่ท้อนั่งบางจะตัวผู้ชีติดแหน่เลือดระบบต้นเทียนการในแบบนุ๊กคือเมียนคาสองไฟฉลังได้ชีสมัติการระบบตุลาการอันตรายชีคือไอซีซีหนึ่งลุงฮุนเซนสำแดงการสอกสไลด์โดยมันบานบังสำลักประหลอดขมายหนึ่งกรมประชังโลกไอออพระโลกเติบตายดังปีพานกาดาโลกจอดถ่าจีกุมรุ่งประจปรอดประโดรลมรถาพิบาลโลหันสานาหางบรรทายทานเนี่ยดาเป็นบานสำหรับอย่างนุ๊กพิจีสำนางนะดาบานเนรัวพระโลกเติบดังดำนังนิกาปิทายติดปรามิชกาชนำปีปอนดับรำปีบอกชมดังเรื่องนั้นนะตั้งไปน้ำฝ่าหายเชื่อชมชนำปีปอนดับใบหนังดาวชามปีปอนดับบุญกือปุ่นในหัวว่าว่าเกี่ยกับนัดยกไงที่มาเผยผมบุญใครธนูปีปอนดับใบเจ็ดไงประกาศรวมรวมยืมบ่าวเคยเคยปีเปย์น้องนะเนี่ยจังในงอตั้งไปน้องเปย์นี่จะเปย์บอลคลอยบัวน้องเด็กสลายอ่ะเมทวีออนตรายจีดตำนางอาจารย์รองครูกัมพูชีลูริชาร์ดอร์เจอร์จัดทุกสมัยระบาดโลหิตสันถ่ามันสะสมเจียสมัยระบาดเนี่ยดังนอมขนมสมัยตำเนิมในตีลูกทาสมัยแบบนี้มันเข้าปีสมัยระบาดเมดังนอมประกาศหนึ่งโคเคยบอมพอดโดยจีโลซาดามโฮเซนหนึ่งปอลปอดเจดามโลบันไทม์ทาสมใดระบาดโลหิตสารดานบังไฮพิจารณาสำหรับแนวประชังแบบนี้คือรถไฟบังไฮเคิร์นจะมาถ่าโนนายจิกเหตุก่อเป็นประกอบดานบ้านบัญชีไอบังสำหรับโลกมนุษย์การเมืองการปิดท้ายที่รับการกระดาษนำปีปอนอัปรมุยหนึ่งการสำหรับสกามจนดับไตเตียดดานจีสกามจนต่อว่าประชังในอำเภออายุทยาสังคมกรอมการดังนอมระบาดโลหิตสารหนุ intentionTo kill people who oppose his rule. Lo Hun San, ขนงเนียมจะไม่ดังร้องปฏิเมียนเจตนาอย่างเปิดประกาศขนงกาสำหรับแนวต่างหลายนะได้เห็นต่อว่าประชาชนกาดังร้องระบกอดฉบับนะก่อนเห็นสำหรับอนุปมาเนี่ยก็มันคว้าได้เอาแต่กอดอาจบังโตกลายจำนายบานโตแต่หมกติดก็มันคว้าในการลึกตัวกากรุบสถิบรรลุในแต่รถนั่งสกบาลพิบระบบปีเปรตุตีคือกอดคว้าแต่อันปีเรือทุกอย่างไม่เอากอดการอำนาจบานยูตามใบจีประยายบุกกลุ่นกอดนั่งประยายปะปุ่นพร้อมแจงกองสารบอกกอดแต่ปนอ His recent speech ลงเมทวีริชาร์ดเจอร์เจ้าจุนจิตองเลยอ่างถา
ลงนักด่าพอตังมันไทม์ขนาดใหญ่เปลี่ยนปีใบสัปดาห์ข้างมองนี่ลงมันเจ้าไทม์มูลไฮในการด่าพอตังมันไทม์นี้ในซาแต่ลงหุ่นไซน์มองไฮเจตนาเอากระดกขนองกาบังสำหรับหลงเกี้ยจะเลยวงปัตตะกอดัลต้าวามเมนเดโตสกอลัตพอลบอชนาการปิดนำปีปอนอเบย โลริชาโรเจอร์มันเจ้ามันไทม์ท่าไอกระซาพอตังดามันตกมันไทม์นี้รูมินสมได้โลหุนไซน์หนึ่งการในรุมเรียกนาปะสังครุเชียร์เชดามโลเมทวีบอร์เตอร์รุมนี้สังคมยังมดมอมถ่าตุลาการไอซีซีหนึ่งจัดการสำนอมเรื่องในไอบานฉับโลหุนไซน์บังไฮเจตนาเอากระดกขนองการสำหรับมนุษย์กลายจะบับในชิตรันเลือกจานซาหลุดทะเลาะบานกลมเรียมไอมนุษย์ปะประชังเตรียมกระดามาชู ไปจองต่อตังประชังนังโลกการไปจองคายอุสเพียชนำปีปอนอับรมปีนี้โลหุนแซนบังไฮเจตนาเอากระดกขนองการสำหรับมนุษย์ปีมร้อยเตปีร้อยเนี่ยได้ดันโลอาอังทากำเทจเจ้าดำไมกาปีสันเดเพียบโลหุนแซนบังกันดำนายจับปีเมย์เป็นเจียกาขมายกระห้องครั้งทศวรรษชนะมวยปอนรำมร้อยเจ็ดสิบระหดดอลตูนตีไปจับบอลเชียนยูรามันไรอังกายยูมันไรวอชมันเจอระบายการกันลองมอกเรียบรอบถ่าโลหุนแซนดำไมกาปีออนไลน์ระบักล้วน ลูกใต้จะเทวไว้ไว้ซับบางอย่างตุ๊กเชียร์สลับจับบับหรือมันสลับจับบับกึศจับตังปีกาบอชนัดอนาคตมวยหมอกองกายชูมันไรวอชมันสำอางระบายการจังกรายมวยรีบรับถ่าโลหุนแสนบานอารมณ์ลบบังเปลี่ยนจับจองหนึ่งบังสำหรับมนุษย์เชียร์บรรทอนบรรตอบประพฤติได้ตองกำลังตะโกบาลหนึ่งโยธีดัลอาณาวัตกรมเชียร์ระบอบเพียงงีระบอบคณะปะปรอยจะจงกรรมพิจิตรกลายเป็นนี้ที่บ้านบังการกรมกองกำลังจิตรันเมียนเจียงกรมจมหอหนึ่งกรมสมงัดกรมประเภทนี้เมียนเจียงนักการกระทรวง บรรดากรองนังไข่เนตเวกาตามกรมทางนู้ไอ้นักไตรเกจเรือเฮจังปีกองกำลังในซาสันเดศเพชรานในกรมทางนู้ไรมังการขนมโกลได้เวประหากรมประชังขนมจำนำกรมทางนู้มีนกรมมวยจำนวนจำนองจีกรมดักไตรหมอกบานเปียปอนนังกาเวประหาในกรอบใบได้เลือวงปัตตะก้อขนมชนามกายสับรำปีหนึ่งก้ารมโลบมเปลี่ยนเซิงเซิงเตียดหากไตรหมอกกรมนี้ มันเป็นโรชมุทไมคือกองปลโตยงอยจัดสับได้ไตรกิสกอลทาจีกองกำลังตัวระบาดหลงสายขนมระบายการดอกดาลมันเลือกอุติฮอเจสไลน์ปีกรมมวยดักดักนอมดอยมันไตรจนกระพุ่งในรถกรรมปีดัลไอจอบแต่ตองนังกลมโรงกาสำหรับสกามจนประชังในชั้นพิพนอปีก็มีน้ำเพลิงซาจิจารันมันการเมียนลางรูเวียนกองกำลังในซาสันเดสังระบาดรถสลับเปิดดาลเมียนกาปัดดอกใดดอกชมวยเนี่ยมีน้ำนายการหลังมายังเตี้ยการมันเป็นจัดจำพวกกลยุทธ์วัยเศรษฐกิจระบาดรัฐบาลในการปัดดอกใดสัมปทานเศรษฐกิจ บังการอเมริกาจะลาจอลในกำลังปลกรรมขนมคายเมซาชนำปีปอนอปีสกามจนกาเปียประเชื่อหนึ่งปาริธานลงชนบทีระบ้านกองกำลังประดาบดระบกกรมหุ่นใดสัมปทานเศรษฐกิจบังสำหรับในขนมไพรขนมไข่กอกกล่องเมื่อไข่กลายมอกคือเนื้อไข่มีทอนาชนำปีปอนอปีทำไมใจมันเนี่ยเตี้ยกระบาลกองกำลังรัฐบาลบังสำหรับเนื้อไข่กระเจ้เนื้อเฟลลาประเจี๊ยปรตาวาปีการรวมลบในทะเลปีชมวยบอร์เต สำหรับกรรมการบัญชีการพิพากษาใบวิ่งคือมิ้นเจรณาปฏิกรรมจิตรันคือกรมกรมกรอบปะประชังบันทึกปฏิกรรมประชังรัฐพอลบัญชีนั้นหนึ่งกรมการมกอปฏิกรรมนำใบเตรียมเตียสำนำลังประคายอันยาโทรทัพพิบาลบันมันสำหรับการมกอยังหอยนาสลับบนเนะอรบเชียงอภัยเนะหนึ่งมิ้นเพย์ปรอมเนตีบัตรครูนรถตอลปัจจุบัน กลายเป็นนี้ก็มีการบังสำหรับสตรีมเนตในกระบายสปินอากาศตึงมันเจยหนึ่งก้าบังสำหรับบารมีเนตเตียนชั่วโมงมาสกจันหนึ่งกระบายสปินกระบาลถนอมการในจังนี้โลหิตสั้นมันจอดขณะปะประชังทาจินะในปีกร้อยขณะอำเภอหงษาในเพลเวนเชิงมอเตอร์เป็นนี้ขีดตะกอดาจีสมัตตะกันจังนุมันเตยบานตลาการจับครวนยองหมอบดันเตียโตนลายในวิพีไอกรีดโลมันลายมองให้ยกเคินถาสมใดระบอบไม่ดังนอมมุ้ยมีกู้แต่เมียนสกเลยทลายถนนหนึ่งเมียนสลัดทอกปูจิงนี่โลกจัดจบสมใดแบบนี้ท้าบังให้เนื้อเพียบโ
ដែលមានការអភិវឌ្ឍសង្គមវិញលោកបណ្ឌិតមាសនេះមានប្រសាសន៍ថាមេដឹកនាំ ត្រូវមានការអត់ធ្មត់ច្រើនហើយក៏មិនគួរប្រើពាក្យប្រមាថពលរដ្ឋខ្លួនឯងដូច្នេះទេ ដែលមានសមត្ថកិច្ចសើបអង្កេតនិងព្រមទទួលអ្នកដែលជាប់ចោតពីបទប្រព្រឹត្តអក្រក់ធ្ងន់ធ្ងររួមមានអក្រក់កម្មប្រឆាំងមនុស្សជាតិជាដើមលោកហ៊ុនសែនត្រូវបានគេមើលឃើញថាមិនត្រឹមតែប្រកាសក្នុងការប្រើប្រាស់តុលាការជាឧបករណ៍បម្រើនយោបាយរបស់ខ្លួននិងប្រើប្រាស់ស្ថាប័នសភាកែប្រែច្បាប់ជាច្រើនដើម្បីការពារអំណាចរបស់ខ្លួនប៉ុណ្ណោះទេលោកថែមទាំងធ្វើអ្វីៗដោយអត្តនាមនៅក្នុងបកនិងនៅក្នុងជួររដ្ឋាភិបាល
เนี่ยนโยบายหนึ่งเนี่ยวิพีสังคมบานริคนซานนโยบายระบาดโลหิตแสนได้ลูกอ้างปิกาสได้คือเศร้าสไดน่ะได้เหมือนบานกับจัดกรมปะประชังในขนมเปทัวปาตกรรมการปิดชั้นปีปอนดับใบคือถักกอดเหมือนบานกับจัดไอ้อหายใบจะเหมือนต่อตกไอ้หมดดาวเป็นนี่ ปฏิกรรมนี้คือกลายเป็นหมวยทั้งไงปนน้องได้รู้ในยุโรปไต้หุ่นแสนได้คลั่งได้รู้เหมือนบานปัจจุบันวงเนี่ยต่อว่าอ้อการปิดจองชั้นปีปอนดับใบทลายในขนมปิธีจูบจุ่มชิมวยการมากรงจะกัดเลยประมาณปรามปอนเนี่ยเหนื่อยก็ปิดการปิดทั้งไงตีดับประบุนแค่ปิจิกากันลองแต่นี้ลูกหุ่นแสนบานบังหายอารมณ์ตะสลดกลายดังถักกรมกันเนี่ยปะประชังริจจอมแพนกากรมกาจัดตั้งแต่ตรมตรึ้งรวมรวมรัฐบาลระบาดโลกเพียงพิจารณาเลย ตึมนำมือคือบ่าวเข้มดังเรื่องนั้นตั้งไปน้ำป่าหายเชี่ยดาวจมฉน้ำปีปอนดับใบนั่นดาวฉน้ำปีปอนดับบุญคือปุ่นในหัวก่อนว่าไงมันไงตีดาวผมบุญยังไงไงตีดาวไงไงไงตีดาวแผลบานเข้มมือคือ เกี่ยวกับนัดยกไงตีมาเพย์ประมวลใครทะลุปีปอนดับใบเจ็ดไงไปกราดรวมรวมยืมบ่าวเขี้ยมเคยปีเปย์น้องนะเนี่ยต่างในงอตั้งไปน้องเปย์นี่จะเปย์บอลคลายบัวน้องเด็ดบ่าวโลหิตแสนบานทานเนี่ยต่างลู่ไอ้สำนางให้ได้กวาดเหมือนดังปีเปย์มวลกับไอ้สำหรับเจ้าต่างอ่ะแต่ตองจมวยหนึ่งปัญหานี้ได้คือเนี่ยวิพีสังคมกับโดยเจ้าองค์การสังคมสิเวิล คือมีนปฏิกรรมข้อข้อคณิตแต่ตองจมวยหนึ่งการประเมียนบังบังกราบวงปาตะกอนตามเพลเวนเซรงการปิจองชนำปีปอนดับใบหนึ่งดามชนำปีปอนดับบุญปฏิกรรมหนึ่งซานนโยบายระบาดโลหิตแสนนี้คือแต่งเนี่ยนโยบายหนึ่งเนี่ยวิพีสังคมนุจจตกท้าจิกาปรมาดได้เหมือนไอจตัวยกบานร้ายให้จีเรื่องได้ทุนทงอบมพอดแทนเตียพองมายางโลหิตแสนขนมตัวในตีจีเมดักน้อมพ้องกาปราผิดซาเหมือนกวบใบแบบนี้คือบานรวมจมในประพฤติบัตรกระทุนทงอบมพอด ลบบันดาลมองหายเนี่ยวิพีสังคมในนโยบายหาการไล่ระบาดโลหิตแสนแบบนี้ท่าจีบบัตรละเมอได้เหมือนไอ้อัดเอาอ้อยบานตีลบบรรทออทาสมได้ระบาดเมดักนอมมวยรูปวิกัวแต่เมียนสกัดได้ไล่ถนนหนึ่งเมียนสลัดทว่าก็พูดจริงนี่เนี่ยวิพีนโยบายเชิงจารุปนี้จัดตกทาตุงเวอร์ระบาดโลนิยมไตรหุ่นแสนคือบานตกฉบับได้ถึงเนี่ยสุดนั่งกระตับปะไกกาปีปรอดเตยจีเรื่องอัดประหยัดตะเวง มันแต่ปนน้อแต่งฉบับนังบัตรทานนี้ได้บางปัญญาโดยหายเวียดเติ้งจีเรื่องได้บ่มราวไอ้ครมระบาดโลกหุ่นแซนปนน้อมายางนี่คือจีการประมาทอย่างทุนบ่มพอดโลกล่างมองให้บรรทออท่าประสานนี้โดยจีโคเคอร์บันเต็ดขนมเนียมจีเมดังน้อมเวียดโดยจีเหมือนตรัมตรังตีหายมวยเตี้ยกอวีเหมือนตรัมตันนังวินในระบอกกองตอบแต่เตี้ยมายางเตี้ยคือเวียดโคตันนังรอดทอมเหมือนในระบอกยืงได้ท่าไปจีปรอดปุ่มเมียนตุกประห้าจีบันุตี ตัวเชียงในขณะนี้นโยบายกันเนี่ยปรับไปจีตปไตมูลฐานโยกเคยแต่จับปีเป็นนี่ต่อเติร์เนี่ยนโยบายในการไปจีจีปิดเส้นแต่งโลกคนซ้ายหนึ่งเมย์ปะประชังก็กลัวแต่เมียนเพียบจัดตุ้มเชียงนี่โลกสามอินเนี่ยนอมเปียกันเนี่ยปรับไปจีตปไตมูลฐานปะได้ซาทะลุผมบานดังอัมพีซานนโยบายระบาดโลกคนซ้ายนู่นตีก็เป็นแต่เนี่ยนโยบายรูปนี้โยกเคยถับปุระกรรมไปจีอับพอดนะได้การมอกสมบูรณ์แต่เนี่ยนโยบายเรียบปล่อยขี้เนี่ยดับใบจังชนะจัง โลกบรรทออท่านเนี่ยนโยบายทำไมในแต่ประกันครูนจันให้เหมือนพร้อมตัวสกอลถัดจันนี่คือจีครูถนัดบอมพอดสำหรับมนุษย์เชียดโลกบรรทออท่ากาปลาผีซาเจ้าประกันเคลียร์ตัวเวงตัวมองท่านเนี่ยนี่ขบัดเชียดหรือก็เนี่ยนุขบัดเชียดนั่นคือเชียดผีซามวยได้ทั่วไอจนจิตทำไมยังเตอร์อับเอาให้เนื้อบรรทออชลุประกายเคลียร์กาจองจันชนะซีไซฮอดเชียมหนึ่งเจประมาณเคลียร์คือเชียยังกัดกระทาคือเชียกลุ่มรูมันละอสำหรับเขมรจุ่มนอนกรอย บามาดอนเป็นนิโลคนไซน์ในแต่ตุ่มและกาตัวตัวคอเตอร์ประชังหนึ่งอำเภอบังประหาประชังกรรมกรหนึ่งอำเภอเวงเสรยนุธาเชียทักษณะปะสังครัวเชียดคือเจเนอไอ้อาหนึ่งนอมเพลิง